హలో అండి అందరికీ. నిన్న రాత్రి నుంచి కురుస్తున్న కుండపోత వర్ష కారణంగా మా మంచిర్యాల జిల్లా నెన్నెల మండల పరిసర గ్రామాలలో చెరువులు వాగుల నుండి విపరీతంగా ప్రవహిస్తున్నాయి. పలుచోట్ల నారు మడుగులు మునిగిపోవడంతో రైతులు ఆందోళన చెందుతున్నారు. ఈ భారీ వర్షం లాభంతో పాటు నష్టం కూడా చేకూర్చే అవకాశం ఉందని నిపుణులు మనకు హెచ్చరిస్తున్నారు. ఇక మా దగ్గర అయితే పలు గ్రామాల దగ్గర రాకపోకలు కూడా నిలిపివేశారు. వీటి కోసం పోలీసులు, ప్రజాప్రతినిధులు ఎంతగానో దోహదపడుతున్నారు. దీని కారణంగా అక్కడి నుంచి అయితే బయలుదేరి తిరిగి నేను చేపల వేటకైతే బయలుదేరాను. దారిలో చూస్తే ఎంతగానో బాధాకరంగా అనిపించింది. ఇటువంటి వర్షం ఇంతవరకు ఎప్పుడు కొట్టలేదని మా గ్రామ ప్రజలు మాకు చెప్పారు. మరి మీ ఊరిలో కూడా వర్షం కొట్టిందా ఫ్రెండ్స్? చేపలు పడదామని వెళ్తే చేపల కంటే ఆ వర్షపు నీరే ఎక్కువ ఉండడం ద్వారా తిరిగి మేమైతే రిటర్న్ వచ్చాము. ఓకే, ఉంటా ఫ్రెండ్స్. ఒక లైక్ అండ్ ఫాలో చేసుకొని పోండి.